สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ขอกราบขอบพระคุณต๋ามหลายสถานีตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเชียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกคืนวันพฤหัส ตั้งแต่เวลา 3 ทุ่มเถิง 4 ทุ่ม วันนี้ก็เข้าก่อนเวลาหน้อยนึ่ง ปี้น้องต้านผู้ฟัง เข้าก่อนเวลาประมาณสัก 5 นาทีเนี่ย ก็จะพยายามมาปบปะปี้น้องต้านผู้ฟังนะ เป๋นประจ๋ำทุกคืนวันพฤหัส ตั้งแต่เวลานี้ไปจ๋นเถิง 4 ทุ่ม 1 ชั่วโมง แล้วก็รายก๋านภาคกลางวันก็มีวันเสาร์ ทุกวันเสาร์ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง และก็ทุกวันอาทิตย์บ่ายโมงเถิงบ่าย 3 วันอาทิตย์มีสองเวลา และก็ 5 โมงเถิง 6 โมงแมลง วันอาทิตย์สองเวลาเน่อ ปี้น้องต้านผู้ฟัง ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์วิสุวัฒน์ วรกิจโจ ได้หื้อก๋านอนุเคราะห์เมตต๋า หื้อขะโยมเก่า มาปบปะปี้น้องต้านผู้ฟัง มาเปลี่ยนบรรยากาศ มาเป๋นกู้เป๋นกีม ปี้น้องต้านผู้ฟัง ก็จะได้นำเอาสาระสะปะร้อยอันปันเรื่อง มาอู้มาเล่าสู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ก่อนตี้จะนำเอาสาระสะปะมาอู้เล่าสู่กั๋นฟังนั้น ก็ขอแจ้งประชาสัมพันธ์อย่างน้อยนึ่ง ปี้น้องต้านผู้ฟังก็คงจะได้ฮับฟังข่าวจากก๋านประชาสัมพันธ์สปอตของคุณเกษตรเพชรสำริด ในวันเสาร์ตี้ 29 ตุลาคม 2565 ตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ ก็จะมีก๋านตอดกฐิน โดยคณะของมหาวิทยาลัยเชียงใหม่ ประจ๋ำปี๋ 2565 ก็ขอเจิญปี้น้องต้านผู้ฟัง ได้ร่วมอนุโมทนาบุญโดยพร้อมกั๋นเน่อ ตี้วัดฝายหิน ต้านจะไปช่วงไหนก็ได้ แล้วแต่ต้านสะดวก แต่ว่าคณะของเปิ้นนั้นก็คงจะเคลื่อนต๋อนบ่าย และก็แถมอันนึ่งก็คือ ตี้วัดร้องอ้อ ปี้น้องต้านผู้ฟัง ตี้วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ โดยมีพระชาญชัย กันตะวิโร เจ้าอาวาส ซึ่งเป๋นลูกคนหล้าของป้อหลวงสว่างเนี่ย ในปี๋ 2565 นี้ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากป้อนายเอียนไว้ ซึ่งเปิ้นเป๋นฝรั่ง ก็ได้ฮับเป๋นเจ้าภาพเก๊าในก๋านตอดกฐินสายสามัคคี ซึ่งตะวาเนี่ย ปี้น้องต้านผู้ฟังก็ได้มีโอกาสได้ไปวัด ก็ได้ไปอู้เรื่องมื้อจั๋นวันดี ก็ได้ก๋ำหนดวันมาละ ปี้น้องต้านผู้ฟัง กฐินสายสามัคคี ก็จะมีขึ้นในวันอาทิตย์ตี้ 6 พฤศจิกายน 2565 ขึ้น 13 ค่ำเดือนยี่ โดยจะเริ่มตั้งแต่เวลา 9 โมงเกิ่งเป๋นต้นไป ไปเถิง 11 โมงเกิ่งบ่ ก็จะได้ขออนุเคราะห์เมตต๋าจากตางสถานีมาทำก๋านถ่ายทอด แล้วก็จะขออาจ๋ารย์เกษตรเพชรสำริดได้อัดสปอตเพื่อประชาสัมพันธ์แจ้งหื้อปี้น้องเครือข่ายสายญาติธรรมได้ร่วมอนุโมทนาบุญ และก็ขอกราบขอบพระคุณต้านเจ้าของและผู้จัดก๋าน คณะเจ้าหน้าตี้พนักงานของโครงก๋านหมู่บ้านพิมพ์พิสดา ใก้ๆ สี่แยกหลุย ปอต้านได้ฮู้ข่าว ก็แจ้งมาว่าขอเอาซองมาหื้อพ่องเน่อ จะได้ร่วมอนุโมทนาบุญตวย ก็จะไปหื้อนักๆ ด้วยภาวะเศรษฐกิจ ปี้น้องต้านผู้ฟัง ช่วงเนี้ยเป๋นภาวะเศรษฐกิจบ่ค่อยเต้าใด เฮาอู้เถิง ถ้าเฮาบ่ขยันหมั่นเพียรแต๊ๆ แล้วเฮาบ่จ้างกิ๋นบ่จ้างใจ๊เนี่ย โอ้ บ่ปอกิ๋น บ่ปอกิ๋น ก๋านงานมันก็หายาก เพราะเศรษฐกิจมันบ่ค่อยดี สินค้าหยังต่างๆ นี่แปง สมัยแต่ก่อนนี่ ผักกาดมัด 5 บาท ปี้น้องต้านผู้ฟัง เฮายังไปต่อปะนะ สามมัด 10 บาทได้ก่อ บ่าเดี่ยวนี้มัดเต้าหยังวะ 10 บาท เนี่ย แล้วก็ปรากฏว่ามีข่าวเกี่ยวกับค่าของเงินมันลด มันบ่ใจ้มีกับบ้านเฮา ปี้น้องต้านผู้ฟัง มันเดือดร้อนกั๋นไปทั่วโลก อันนี้ก็มาเล่าอู้หื้อฟังบ่าดาย โดยเฉพาะช่วงเดือนกันยาเนี่ย จากสิงหามาหากันยาเนี่ย ปี้น้องต้านผู้ฟัง มันจะมีฝนตก 3 วันมันยั้ง 4 วันมันตก บทจะตกมันก็ตกมาหน้าซื่อเนาะ นะ บ่ว่าเมื่อเจ๊าเมื่อแลงเมื่อค่ำเมื่อคืน บทฟ้ามันจะฮ้องมันก็ฮ้องละ คะลึ่งคะลึ่งคะลึ่งตั้ม คะลึ่งคะลึ่งตั้ม บ่ฮู้มันไปผ่าตี้ไหน เนี่ย เพราะฉะนั้นก๋านเยียะก๋านทำงานลำบาก โดยเฉพาะก๋านก่อสร้าง ต้านตี้ไปเยียะก๋านต่างบ้าน ไปเยียะก๋านในเมือง ไปเยียะก๋านออกบ้านไปน่ะ ขี่รถขี่ลางก็หื้อระมัดระวัง โดยเฉพาะรถเครื่อง รถจักรยานเนี่ย อันตราย เพราะในยุคปัจจุบันนี่รถมันนัก ปี้น้องต้านฟัง มันบ่ใจ้เหมือนสมัยก่อน สมัยก่อนต๋อนบ่ายๆ เนี่ย ถนนหนตางเนี่ย เฮาไปนอนได้ลอ เอาสาดปูนอนเล่นได้นะ ปี้น้องต้านผู้ฟัง บ่าเดี่ยวนี้จะเตียวข้ามบ่ได้ จัดยากอะ เพราะว่ารถมันนัก อันนี้ก็มาอู้เล่าสู่กั๋นฟัง ก็ต้องขอกราบขอบพระคุณปี้น้องต้านผู้ฟังเครือข่ายสายญาติธรรม ตี้ติดต๋ามฮับฟังรายก๋านของป้อหลวง เป๋นประจ๋ำ บ่ว่าภาคก๋างวันภาคก๋างคืน และก็ยังขอว่าเป๋นเมื่อคืนหลายๆ ชั่วโมงได้ก่อ หรือว่าเอาหลายๆ วันหน้อย เวลามันง่อมมันเหงานอนบ่หลับ เอาเป๋นกู้ หาว่าเอาเฮาเป๋นกู้ เวลานอนบ่หลับ เปิดวิทยุละไว้หื้อป้อหลวงอู้คนเดียว หลับละวิทยุ ก็จะพยายาม ปี้น้องต้านผู้ฟัง พยายามมาปบปะ ถ้าบ่จ๋ำเป๋นนี่ตึงบ่ขาด เมื่ออาทิตย์ตี้ผ่านมานี่ ปรากฏว่าไฟฟ้าขัดข้อง ต๋ามหลักนี่ตี้บ้านของป้อหลวงนี่ต้นไม้มันนัก ถ้าฝนตกพ่องบ่ตกพ่อง ลมมัน บ่ว่าน้อยบ่ว่านัก ไฟมันตึงดับ แต่ช่วงนี้เปิ้นมาเปลี่ยนสายละ มาเปลี่ยนเอาสาย เอายางเข้ารอบสายไฟ พอกสายไฟไว้ ต้านไหนตี้ต้นไม้นักๆ เปิ้นเอายางมาปอกสายไฟไว้นะ หุ้มสายไฟไว้ อันตรายก็ลดน้อยลง เมื่อวันอาทิตย์ตี้ผ่านมาก็มีปัญหาว่าไฟตี้ตางสถานีหม้อแปลงตางใดมันระเบิด เสียงดังโต๊บเลยเนาะ ก็เลยได้งดไปเหียรายก๋านวันนั้น ตี้จริงก็อู้ไปจ๋นจบนั่นแหละ เปิดเทป รอหื้อไฟมา ไฟมันบ่มาสักเตื้อ ก็เลยจบไปต๋ามเวลาของเปิ้น ก็มีหลายคนตี้เปิ้นแจ้งมา ต้องขอกราบขอบพระคุณตวยเน่อ แจ้งมาว่า โอ้ เสียงบ่มีเอ้ย เสียงบ่มี บางคนก็แจ้งมาว่า ได้ยินเขาว่าหม้อแปลงสถานีระเบิดเนาะ ก็ต้องขอกราบขอบพระคุณ หลายคนปี้น้องต้านผู้ฟังตี้ติดต๋ามฮับฟังรายก๋านของป้อหลวงบ่ได้ขาด ป้อหลวงก็จะพยายามบ่ขาด มาปบปะปี้น้องต้านผู้ฟัง ก็เวลาในภาคกลางคืนเนี่ย อย่างคืนวันเนี้ยได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี ปี้น้องต้านผู้ฟัง อินดู ปี้น้องต้านผู้ฟังเนี่ย คนใดก็ง่อม คนใดก็เหงาเนี่ย ฟังพระเตสน์ก็ฟังตึงวันอะ ฟังวันค่ำคืนฮุ่งเนี่ย มาฟังขะโยมอู้พ่องเนาะ เพราะฉะนั้นก็พยายามบ่อู้ธรรมะนักละ มันจะไปซ้ำกับพระเปิ้น ก็จะเอาข่าวมาอู้ วันนี้ค้นหาข่าว ปี้น้องต้านผู้ฟัง มีหลายผู้หลายต้านเขียนข่าวส่งมานักขนาด แล้วก็ปรากฏว่าป้อหลวงเผี้ยวบ้านเนี่ย เก็บห้อง เอาเอกสารไปไว้ไหนบ่ฮู้ ตี้จริงมันมีปึกบ่าเล่นน่ะ ก้าไปปะเมื่อแลงตะกี้นี่ เอาซ่อนไว้ในโต๊ะเนี่ย ถ้าเฮาเก็บดีเป๋นก๋านซ่อนตั๋วเก่า วันนี้ก็จะมาอ่านหื้อฟังหลายฉบับอยู่ ก็มาปะข่าวของแม่อุ๊ย เดี๋ยวเน่อ มาปะข่าวของเปิ้นตะกี้เนี่ย ปี้น้องต้านผู้ฟัง แล้วก็อาจจะพยายามค้นหาแล้วเอามาอ่านหื้อเนาะ จ๋นครบ เกยอู้ไว้ว่าถ้าใผมีข้อความดีน่าสนใจ๋ มีคนสนใจ๋ ก็จะมีสินน้ำใจ๋รางวัลหื้อ และตี้ผ่านมาปี้น้องต้านผู้ฟัง คนตี้อุปถัมภ์รายก๋านเฮา เปิ้นอยู่เมืองนอก ก็เป๋นโควิด น่าจะบ่มีแล้วนะ น่าจะบ่มีละ ต๋อนนั้นเฮาจะหาซื้อรางวัลวิทยุเนี่ย เปิ้นก็ว่าเปิ้นซื้อไว้แล้ว เฮาบ่ฮู้เปิ้นซื้อไว้ตี้ไหน ติดต่อกั๋นบ่ได้ อยู่ต่างประเทศปู๊น ต๋อนนี้น่าจะบ่มีละ ก็คงบ่ได้ละ ก็มาค้นได้ข่าวของแม่อุ๊ยจันดี บ้านแม่โป่ง หมู่ 5 ดอยสะเก็ด บ้านแม่โป่ง ต๋ำบลแม่โป่ง ศรัทธาวัดพระนอนแม่โป่ง ก็บ่ได้อ่านหื้อเปิ้นฟัง เป๋นว่าเปิ้นเขียนมาจัดนักอะ แล้วป้อหลวงเก็บไว้ดีล้ำไป ปี้น้องต้านผู้ฟัง หาบ่ปะ มาปะตะกี้นี่กว่า แล้วมา 2 วันก่อนนี้ได้ข่าวว่า มันจะแต๊กับบ่แต๊บ่ฮู้เน่อ ว่าแม่อุ๊ยจันดี คำใสเนี่ย เปิ้นได้เถิงแก่มรณกรรมแล้ว โอ้ ก็ต้องขอแสดงความเสียใจ๋กับญาติปี้น้อง ซึ่งเป๋นน้องสาวของหลวงป้อบุญปั๋น บุญญาธัมโม วัดพระนอนแม่โป่ง บ่ฮู้ และในช่วงปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันไปไหนยาก กับได้ใส่อันเนี้ย ผ้าอนามัยเนี่ย ใส่หน้ากาก ใส่แมส ใส่เมิด อิด ไปหั้นไปนี่อิด ยิ่งอากาศฮ้อนซ้ำอิด เวลาเฮาไปทำพิธีอันนั้นอันนี้ โอ้ ต้องได้ใส่แมส บ่ระวังก็บ่ได้ ปี้น้องต้านผู้ฟัง ประมาทบ่ได้ แล้วตึงวันตึงวันเนี่ยก็ดีใจ๋อะ เพราะเปิ้นบอกว่าผู้ตี้เป๋นไวรัสโควิดเนี่ย มันลดน้อยลง เหลือกี่ร้อยอะ บ่ได้นะ ในประเทศเฮา แล้วก็จะกลับก๋ายเป๋นโรคประจ๋ำถิ่น อันนี้ก็น่าดีใจ๋ เพราะฉะนั้นก็ต้องระมัดระวัง แต่ฝนเนี่ยอันตราย ปี้น้องต้านผู้ฟัง เพราะว่าอากาศตึงวันตึงวัน เฮาจะว่ามันอาเพศก็ได้ มันวิปริตไปเหมือนแต่ก่อน เฮาลองสังเกต ถ้าใผฮำฝนเนี่ย ปี้น้องต้านผู้ฟัง มันจะมาก่อนเปิ้น คือไอแคก ไอแคก ในยุคปัจจุบันเนี่ย ถ้าใผไอนี่บ่ได้นะ ลองไปก๋างหมู่ก๋างหลาย ลองไอคลักคลักอ่ะ โอ้ เขาตึงเหลียวผ่อหน้าเป๋นหมู่ บ่ลังโควิดเหียก้า บ่ลังไวรัสก้า เนี่ย ใผไปฮำฝนบ่ได้เนาะ ถ้าเฮาฮำฝนแล้วเข้าใจ๋ไปอาบน้ำ อาบน้ำสาหัวเหีย มันก็จะป๊นไป อันนี้ก็มาเล่าอู้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง สถานีวิทยุวัดฝายหินเป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง เฮามีก๋านตอดผ้าป่า มีหยัง ต้านไปตี้ธนาคาร บริจาคเต้าใดก็ได้ ไปบอกหื้อเจ้าหน้าตี้เปิ้นขอโอนสตางค์หื้อแม่กำเต๊อะ เอาเข้าหมายเลขอันนี้นะ 4712274927 ธนาคารกสิกรไทย สาขาถนนสุเทพ ต้านจะไปธนาคารไหนก็ได้หมด ปี้น้องต้านผู้ฟัง แต่ถ้าต่างธนาคารไม่เสียค่าธรรมเนียมนะ เสียค่าธรรมเนียม นี่ก็จ้วยกั๋น ปี้น้องต้านผู้ฟัง เฮาจะได้ฟังได้อยู่ตวยกั๋นไปเมินๆ ฟังเสียงมันก็ชัดเจน เพราะหยังสถานีมันดี สถานีนั้นเปิดวันค่ำคืนฮุ่ง ปี้น้องต้านผู้ฟัง ไม่ต้องมีก๋านทะนุบำรุงดูแล เรียกว่าซ่อมบำรุงตลอด เหมือนกับเครื่องของป้อหลวงเนี่ย ใจ๊มาหลายปี๋ ปี้น้องต้านผู้ฟัง โดยเฉพาะช่วงตี้ผ่านมาเนี่ย ตั้งแต่ไวรัสมานี่ บ่ได้ไปสถานี บ่ได้ไปวัดฝายหินเลย ช่วงเทศพรรษา เทศกาลเข้าพรรษาเนี่ย มาเถิงวันเนี้ย ปอจะออกพรรษาแล้ว ก็บ่ได้ไป เพราะหยัง เพราะไวรัสเนี่ยนี่ ก็จะจัดอยู่ตี้ห้องของตั๋วเก่า ก็เหมือนกับถ้าได้เปลี่ยนเครื่องอะ เพราะว่ามันดังอ้อแน่นๆ สายฟงสายไฟอะ ปี้น้องต้านผู้ฟัง หลวมก็บ่ได้นะ ต้องเปลี่ยนอยู่ตลอด มันต้องกระชับ เพราะฉะนั้นสถานีวิทยุของวัดฝายหินนั้นเป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของกั๋น เฮาก็จะต้องจ้วยกั๋นคนละเล็กละน้อยเนาะ จ้วยกั๋นทะนุบำรุง ต้านบ่ต้องไปตี้วัดก็ได้ ไปตี้ธนาคาร ธนาคารไหนได้หมด ไปบอกเปิ้นว่าขอโอนสตางค์หื้อแม่กำเต๊อะ เปิ้นจะเอาไปทะนุบำรุงสถานี จื้อบัญชีเปิ้นว่า ส ค ศาลาสองตั๋ว แล้วก็ ว แหวน จุด นี่เนาะ หรืออั้นก็บอกเลขเปิ้นเลย ถ้าบอกเลขเปิ้นแล้ว มันจะปรากฏในจอของเปิ้นหั้น จะบอกแหมรอบนึ่ง จด 4712274927 ธนาคารกสิกรไทย สาขาถนนสุเทพ บอกว่าเปิ้นตำได้ขึ้นจอหั้นน่ะ นี่ก็แจ้งประชาสัมพันธ์ บอกต่อๆ กั๋นไปเน่อแม่เน่อ ถ้าจะจดก็จดใส่ปฏิทินนะ มันตึงบ่หาย ถ้าจดใส่กระดาษน้อยๆ จ่อมเสื้อก็เดี๋ยวหายแซบ อันนี้ก็มาบอกมาอู้เล่าสู่กั๋นฟัง ก็จะพยายามเน่อ ปี้น้องต้านผู้ฟัง พยายามมาปบปะ ถ้าบ่จ๋ำเป๋นแต๊ๆ ตึงบ่ขาด ก็กะไว้อยู่ตวยกั๋นไป เอาจ๋นปี้น้องต้านผู้ฟังก้ายน่ะ เออ กูก้าย กูตึงบ่ฟัง มาค้นปะกำบ่าเก่า เปิ้นว่าเข้าดอบ่าต้าว นกเขาบ่าขัน บีบแกบเอามัน บีบแกบเอาน้ำมัน หันท่าจักบ่ได้ พระเปิ้นทูลหัว พระเจ้าตั๋วมีบ่ไหว้ หนีจากไฟไปต่ำก๊อย มันจักเป่งป้อยดีกา เหมือนดังเต้งไข่มด ตกลงวังป๋า นะ เต้งไข่มดตกลงวังป๋า มันตึงบ่เหลือ ป๋ากิ๋นหมด มอดกิ๋นไม้ ด้วงบุ่นขอน กิ๋นหนอน บ่อนไซร้ จักแก้ได้สันใด ยากล้ำ เนาะ อันนี้คนโบราณเปิ้นกล่าวไว้ ก็คนเฒ่าคนแก่ ปี้น้องต้านผู้ฟังตี้เปิ้นฮู้ เปิ้นเขียนไว้ ส่งมาหื้อมาโอน เอามาอ่านสนองศรัทธาเปิ้น นะ กำแหมกำนึ่ง ปี้น้องต้านผู้ฟัง อันนี้เป๋นป้อหนาน น่าจะปู๊น อยู่ตางเจียงฮายปู๊นนี่ เปิ้นเขียนไว้ ปิ้นบอกว่าจายสามโบสถ์นั้นหนา บ่ดีเอามาเป๋นมิตรชิดใก้ ญิงสามผัวแถม ไว้ใจ๋บ่ได้ เก่งใจ๊มารยาสารพัด เจ้าอาวาสนั้นหนา ถ้าผ่านมาสามวัด ซื่อสัตย์มีน้อยเต็มที เป๋นคนใจ๋ฮ้อน ขาดธรรมะขันตี เอาดีบ่ได้ อันเนี้ยสนองศรัทธาเปิ้น ปี้น้องต้านฟัง เปิ้นเขียนมาเมินละ แล้วป้อหลวงเอาไปเก็บไว้ไหนบ่ฮู้ น่าจะเกยเอามาอ่านละ แล้วก็เก็บไว้เนาะ เก็บไว้ เปิ้นก็ถามมาว่าข้าวอี่ป้อมีไหน ข้าวอี่ป้อมีไหน กับข้าวของแม่อุ๊ยจันดีเนี่ย ข้าวของแม่มีไหนเหีย ข้าวของแม่มีไหนเหีย ปี้น้องต้านผู้ฟังหลายผู้หลายต้าน เมื่อวันเสาร์ตี้ผ่านมานี้ก็นัดกั๋นว่า จะเจิญต้านตี้จะจ๊อย มาจ๊อยนี่เนาะ โอ้ ก็ปรากฏว่า ไมค์บ่มี ปี้น้องต้านผู้ฟัง ไมค์มันบ่มี มีข้อความเสียงเข้า เดี๋ยวถ้าตางสถานีเปิดได้ก็เปิดไป มันถ้าจะบ่เมินเขาก็ ถ้าเปิดก็ย้างอู้ วันนี้เตรียมข้าวไว้เหมือนกั๋น ก็เดี๋ยวจะหาไมค์มา ปี้น้องต้านผู้ฟัง ซื้อเครื่องมาละ ซ้ำใจ๊บ่จ้างเอา แล้วก็สายมันละ บ่มี มันคนละรุ่น อ๋อ มีข้อความเสียงเน่อ ปี้น้องต้านผู้ฟัง อันนี้เป๋นข้อความเสียงอย่างพู้นนะ ต๋าซ้ำบ่ค่อยดีนะ อ๋อ ข้อความเสียงกฐินของวัดร่องอ้อ ก็เดี๋ยวเนาะ กำเดียว เดี๋ยวเปิดหื้อฟัง อ้าว จะฟังข้าวก่อนเน่อ ปี้น้องต้านผู้ฟัง ใผใค่ฟังข้าวพ่องยกมือขึ้น โหล อย่างมันหัน หันอยู่เน่อ บางคนนอนละ เปิดวิทยุไว้ข้างหูหั้น จะไปเปิดดังเน่อแม่เน่อ เวลาเฮาว่าหยังออกไปเนี่ย คนตางนอกเปิ้นได้ยิน เปิ้นหนวกหู แต่เปิ้นใค่หลับ แม่ซ้ำมาเปิดวิทยุดังเนี่ย หลับก็บ่ได้เนาะ อ้าว มาฟังจ๊อยสักบทก่อน ยอหัตถาฝ่ามือ 10 นิ้ว ขึ้นตางวางคิ้ว ก่ายเก๊าเกศา ขอก้มกราบนบ องค์กษัตริย์ต๋าพระจอมราชา มหาราชเจ้า พระราชประสงค์ขององค์จอมเหง้า ทรงคิดแบ่งเบาปี้น้อง พระองค์ค้นหาปัญหาปากท้อง หื้ออยู่ถูกต้องปอดี รายได้เฮาน้อยก้อยอดขันตี ใจ๊จ่ายปอดี บ่มีอยากกั้น ฮู้จักถนอมอดออมใจ๊ใจ๊ ก็บ่มีวันจักตุ๊กข์ ต๋ามพระประสงค์ขององค์ประมุข ต้านตรัสสอนหื้อเฮาฟัง อย่าไปฟุ้งเฟ้อเห่อเหิมเกินหวัง เลี้ยงชีพจี้หวัง ปลูกฝังเลี้ยงไส้ ก็จักมีกิ๋นพอเพียงอยู่ได้ บ่เปลืองเงินไปจ่ายซื้อ จิ๊นจิ๊นป๋าป๋า ผุดจ๋าคาบมื้อ ก็ลดหย่อนหื้อปอควร ปลูกผักปลูกไม้ไว้ในไฮ่สวน พร้อมกับจักจวนปี้น้องจาวบ้าน จะได้แก้ขัดประหยัดหลายนั้น ถือเอาเป๋นงานเสริมก้ำ ผ้านุ่งครัวใบอันใดแปงล้ำ บ่จ๋ำเป๋นต้องไปเอาซื้อมานุ่งใจ๊ มอกใจ๊ได้กับเขา เฮาก็เลือกเอา มอกเฮาใจ๊ได้ บ่ต้องเขือกใผคนใดเหนือใต้ หมู่มีเงินไทยหลายล้าน เฮาอยู่ปอดี บ่มีเกียจคร้าน บ่เข้าขั้นต้านลำเค็ญ จักจกจ่ายซื้อ หื้อเลือกจ๋ำเป๋น แป๋งใจ๋เย็นๆ ก้อยเป๋นก้อยสร้าง อย่าหลับต๋าฝืน จงมืนต๋ากว้าง จักหันแนวตางลงลึ้ง บางคนเดือดร้อน เป๋นคนบ่หมั่นขยัน คิดแต่ตื้นๆ บางคนก็มีเงินเล็กน้อย เห่อเหินตวยเขา เปิ้นเอาตั๋วเอา บ่กึ๊ดถี่แจ้ง เปื้อมาฮู้คิงกระเป๋าปอแฮง เฮามีก้าแฮงเล็กน้อย ถ้าเฮาเล็งหันรายวัน 200 มันตึงบ่น้อยปอเพียง จิ๊นเฮาบ่นัก อย่าฟักหลายเฮียง เอามอกปอเพียงเลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด ชีวิตต่อสู้วันๆ จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ อ่ะ ก็ผ่านไปปี้น้องต้านผู้ฟัง นี่เป๋นจ๊อยของแม่จันรักษัตริย์ ลำปางเนาะ เมินมาละ บ่ได้ปะเปิ้นหลายปี๋ละ ปี้น้องต้านผู้ฟัง ก็มีกำต๋ำนานของป้อเฒ่านี่เจียงฮายเหมือนกั๋น เปิ้นส่งมาเมิน ดูเหมือนเกยอ่านไปหลายเตื้อ แต่เปิ้นก็โทรถามมาหลายเตื้อ ว่าอันตี้ป้อเขียนส่งมามีไหนเหียเนาะ เวลาเฮาอ่านเปิ้นถ้าจะบ่ฟังเนาะ ก็มาค้นปะตะกี้เนี่ย ปี้น้องต้านผู้ฟัง เป๋นกำต๋ำนานจากก๋านบอกเล่าของคนเฒ่าคนแก่ เปิ้นบอกว่า บ่แต่งลายจะขึ้นก๊าง จ๊างจะมาเล่นกีฬา ปู๋ป๋าจะติดคุก คนตุ๊กข์คนจ๋นจะร่ำจะรวย คนขายหวยใต้ดินจักขายได้สบายสบาย งัวควายจักได้ขี่รถ คนร้ายคนกดจะเต๋มบ้านเต๋มเมือง เหล้าจักเปืองเหลือข้าวสุก คนเฒ่าจะตุ๊กข์เพราะเลี้ยงลูกเลี้ยงหลาน ป้ออาจ๋ารย์แก่วัดจะเมาเหล้า พระสงฆ์องค์เจ้าจะปวดหัว บ่ใค่มีใผไหนมาบวชอยู่วัด แผ่นดินจักเลี่ยนเปียงเหมือนหน้ากอง คกมองจะล้าง นกยางจะได้ออกหากิ๋นไก๋ คนไทยจักได้หัดอู้ภาษาฝรั่ง แรดจ๊างจักได้นอนบนหลังคา หมูหมาจักมีนักมีหลาย คนจักคิดฆ่าตั๋วต๋ายมีนักแล เสือลายพาดกลอนจะนอนบ้าน สาวๆ จะแอ่วหาบ่าว คนทำอาชีพขายข้าวจะรุ่งเรือง คนนุ่งห่มผ้าเหลืองจักเหลือน้อย คนหญิงจายจักสับหมึกลายเต๋มตั๋ว ของกิ๋นบ่ต้องทำ ฝนตกฮำก็บ่เปียะ ควายเผือกจักบ่มีหื้อหัน ละอ่อนลูกหลานจักออกซ่า ห่าจักลงกิ๋นแผ่นดิน บ่ใค่มีคนเตียวไต่ คนแก่คนใหญ่จักได้นอนลุ่ม คนหนุ่มจักได้นอนบน คนซึ่งจะเมาเยียะก๋าน น้อยหนานจักหนีเข้าป่า ลูกหลานจักเหลือกำป้อแม่ หินแฮ่จักได้ยองบนหัวแหวน คนต่างแดนจักมาอยู่เต๋มบ้านเต๋มเมือง คนจักแย่เพราะกิ๋นเหล้า คนเฒ่าเพราะเกิดเมิน ด้งเหิงบ่มีใผฮู้จัก พืชผักจักได้อยู่ในมุ้ง เปียดบุงจักบ่มีใผหาบ คนใจ๋บาปจักรุ่งเรือง คนตังหลายทั่วบ้านทั่วเมือง จักมีหูติ๊บต๋าติ๊บ พริกแห้งพริกหลวงจะบ่เผ็ด เห็ดจักออกต๋ามร้านค้า จ๊างม้าจะบ่ได้เยียะก๋าน คนพิการจักได้เป๋นเจ้า คนผ่อคนเฝ้าจักได้เป๋นขี้ข้า ฝนฟ้าบ่ตกต้องต๋ามฤดูกาล ครูเป๋นผัว เมียเป๋นลูกศิษย์ คนผิดจักอยู่เหนือกฎหมาย ร่างก๋ายจะอ่อนเปี้ยบ่มีแฮง คนตังหลายจักได้จิกิ๋นบ่าแคว้งบ่าเขือ ได้สิกิ๋นบ่าแคว้งบ่าเขือ เกือจักหายเก็ม ก่อนจักสิ้นสุด 2,500 กว่าวรรษา โลกาจะวินาศ โอ้ ถ้ามันผ่าน 2,565 หรือผ่าน 2,500 นี่ไปเป๋น 600 เนาะ โลกาจะวินาศ อันนี้เป๋นกำบ่าเก่า เป๋นต๋ำนานบ่าเก่า ปี้น้องต้านผู้ฟัง เปิ้นบอกมาว่าเปิ้นได้ปบปะต๋ำนานบ่าเก่าจากลายแทงอะหยังบ่ฮู้ เปิ้นก็ล่างๆ ละเขียนส่งมาหื้อ บ่ฮู้ว่าเกยอ่านหลายเตื้อแล้วนะ มันจ๋ำบ่ได้ ถ้าบ่แต่งลายขึ้นซังนี่นักแก่เน่อ ปี้น้องต้านผู้ฟัง ก็บ่แต่งลายมา หน่วยเต้าบ่เต้าบ่ป๊าวนี่ลูก มันจะขึ้นซังอะ อันจ๊างจะมาเล่นกีฬานี่มีละ หันละ มาเตะบอล ปูปลาจะติดคุกนี่ก่ะ คนตุ๊กจะร่ำจะรวยวะ มันเหมือนนิทานเรื่องนึ่ง ปี้น้องต้านผู้ฟัง หมอนั้นไปดูเมื่อมาว่ามันนี่จะตุ๊กเต้าต๋าย จะตุ๊กขนาดว่าแสนสาหัส พอไปดูเมื่อมาปั๊บนี่มันก็เร่งทำงานตึงเมื่อวันเมื่อคืนน่ะ ถ้าวันไหนเดือนแจ้งมันตึงบ่ย้างละ อยู่สวนบ่ ปลูกอะหยังก็ปลูกไปอะ ผลัดเวียนขายอันนั้นเสี้ยง ปลูกอันนั้น ปลูกไปเรื่อยๆ แหละ เว้นช่วงปลูก บ่ใจ้ปลูกทีเดียวนะ สมมุติปลูกผักกาด ผักกาดใหญ่มาแล้วมันใก้นี้ขายละ ก็ปลูกกะหล่ำด้วยแถมเนี่ย กะหล่ำใหญ่มาใก้นี้ขาย ปลูกผักขี้หูดเนี่ย ลกอันนั้นขายอันนั้นเสี้ยง ขายอันนั้นต่อ จากกำตี้หมอทำนายไว้จะตุ๊กแสนสาหัส กลับก๋ายเป๋นคนรวยอะ ปี้น้องต้านผู้ฟัง มันตึงบ่ไปไหน มันผลิตสินค้าออกขายติ๊กๆ คนเฮาถ้าขยันเนี่ยบ่ต้องกั๋วอดต๋าย บ่ บ่ต้องกั๋วว่าต๋าย ยิ่งคนมีความกตัญญูต่อป้อแม่ นะ บ่ลืมบุญคุณใผตี้เกยจ้วยเหลือเฮาเนี่ย อันเนี้ย ปี้น้องต้านผู้ฟัง ฮิมาก้าขึ้น คนไหนตี้ลืมบุญคุณคนเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นว่าบ่ดี บ่ดีขนาดอะ จะไปจ๋ำใส่อกใส่ใจ๋นะอ้ายเน่อ เก็บไว้ในใจ๋ หื้อปฏิบัติต๋ามเนี่ย ใผหื้อก๋านอนุเคราะห์จ้วยเหลือเฮาเนี่ย เฮาจะต้องบ่ลืมเปิ้น สิ่งไหนตี้เฮาสามารถตี้หยิบยื่น จะตอบแตนเปิ้นได้อะ ปี้น้องต้านฟัง ก็ตอบแตน เฮาระลึกเถิงตึงดีละ เฮาบ่กล่าวร้ายป้ายสี บ่นินทา บ่ว่าหื้อเปิ้น ลบหลู่เปิ้นเนี่ย ตึงบ่ได้เลย ปี้น้องต้านผู้ฟัง เพราะเปิ้นเป๋นคนมีพระคุณกับเฮา ครูบาอาจ๋ารย์เปิ้นกล่าวว่า คนลืมคนเนี่ย ฮิบ่มาก้าบ่ขึ้นนะ แม้นจะมีฐานะหลักฐาน มีเงินเป๋นโกฏิเป๋นแสนเป๋นล้าน เมินหมดอะ เพราะมันเป๋นคนลืมคน อ้าว มาฟังค่าวสักบทนึ่ง เสียงก็บ่ค่อยดี เพราะว่ามีคนรอฟังอยู่เนาะ เผื่อมันจะได้สัก 20 บาท เดี๋ยวนี้ได้หลายร้อยแล้วนะ ฝากไว้นะ นะ ขี้ดอกมันขึ้นเนาะ บุญญาปาละ พระป้อปิตา มีเต้าได้จะฟังเน่อลูกเต้า บุญตานล้นเหลือเหนือหัวตางเก๊า เป๋นสัตว์บังเงาลมพัด ต้นโพธิ์สะไหลกิ่งใบมีนัก นกหนูย่อมเข้าไปนอน กูณป้อ 21 กูณแม่ 12 ปิตามาดอนเป๋นพระผู้สร้าง ทะเลขุนเขายกเอามาอ้าง สุดจะประมาณอ่านคิด ป้อยอมมอบก๋ายถวายจีวิต อยู่กับแม่เจ้ามารดา มีภรรยารัก บุตรีบุตรา ต่อไปนี้นา ป้อจักขอสู่ ภาระตังหลายป้อจักกอบกู้ จ๋ำเป๋นแลดูสะปะ ก๋านอยู่ก๋านกิ๋นหนี้สินฐานะ ตั้งแต่สร้างบ้านจานก่อน หลับเดิกลูกเจ้า หิเข้าหอมของ เหื่อป้อไหลนอง บ่มีหว่างเอื้อน แม่จักไปไหน บ่ว่าไก๋ไก๋ เป๋นห่วงเป๋นใยสะปะ กั๋วเจ็บในใจ๋ บ่ไหวสันจะ กั๋วเกิดลูกน้อยก๋างตาง อันนี้เป๋นพระคุณของป้อ ป้อเนี่ย ปี้น้องต้านผู้ฟัง มีคุณเถิง 21 ประก๋าน เดี๋ยววันหน้าก่อน จะไปถามครูบาอาจ๋ารย์แล้วจะมาเล่าหื้อฟัง ประก๋านนึ่งคืออะหยัง ประก๋านตี้สองคืออะหยังนี่นะ ส่วนมากเฮาไปตี้อื่น เฮาจะจ๊อยน้อยเดียวนั้น เฮาก็จะจ๊อยในลักษณะเกริ่นเป๋นหัวข้อมันนะ บุญญาปาละ พระป้อปิตา มีเต้าได้จะจักขานบอกหื้อ คุณป้อ 21 คุณแม่ 12 ปิตามาดอน เป๋นพระผู้สร้าง เนี่ย ตี้จ๊อยตะเอี้ย ปี้น้องต้านผู้ฟัง ถ้าใผใค่ฟังต่อก็ไปหาวิทยุมาเปิดคนเดียวเต๊อะเนาะ เปิดก็ต๋ามใจ๋เต๊อะ แล้วก็พระคุณของแม่นี่ก็จะเอาก็ตังป๋ายมันนะ ถ้าใผใค่ฟังต่อก็ไปหาวิทยุมาฟังคนเดียว แม่นี้กึ๊ดหลาย ตั๋วนายกึ๊ดตื้น บ่กึ๊ดหาบุญคุณแม่เลี้ยง แม่อุ้มหอบนายนักข้างหนองเปี๊ยม แม่ก้อยหอบอุ้มเดินเตียว เลี้ยงใหญ่มาแล้วกลับก๋ายเป๋นงูเขียว บ่ใค่เดินเตียวมาหาแม่เจ้า แม่มาตุ๊กใจ๋เยียะก๋านตึงเฒ่า ปอหิวแฮงรวยอ่อนนัก ลูกเต้าเตรียมใจ๋เป๋นเตวทัต มาซัดขว้างหื้อหนีไป แม่เลี้ยงลูกไว้หวังได้สุขใจ๋ แม่ได้กิ๋นได้ไว้ปั๋นลูกเต้า บัดเดี๋ยวนี้เหย บ่มีใผเฝ้า มาสัวตุ้มลาแม่ไว้ น้อยอกหมองใจ๋กับเจ้าลูกไท้ แม่นั่งสีต๋าไห้ตึงวัน กึ๊ดฮอดแม่เลี้ยงลูกเต้าจอมขวัญ แม่หวังสุขบานต้อยตุ๊กข์โศกเศร้า แม่หวังกิ๋นแฮงซ้ำก๋ายเป๋นเจ้า บ่ฮู้หนักเบาถอยจ๊า หวังเถิงสวรรค์เย็นพรหมจันทร์ฟ้า ซ้ำบ่มหญ้าเปอะดิน แม่เลี้ยงจีวิตอินทรีย์หากิ๋น เลี้ยงลูกจายหญิงเด็กขาหนุ่มน้อย บ่ใจ้แข้งจ๋าเน่อนายน้องน้อย ต๋ามกำมีบอกตัก หื้อจ๋ำใส่ใจ๋เน่อเจ้าลูกฮัก เหมือนกั๋นจู้ผู้หญิงจาย นี่ก็เอาตังป๋ายมาหน้อยเดียวจบ ก็เผื่อว่าปี้น้องต้านผู้ฟังจะเอ็นดูเนาะ เอ๊ะ ก็เดี๋ยวกูจะไปโอนสตางค์ทะนุบำรุงสถานีสักหน้อยอะ โอ้ มันจ้อยม่วนแต๊ม่วนว่าเนาะ ม่วนบ่ม่วนบ่ ปี้น้องต้านผู้ฟังบางคนก็อู้เอาใจ๋หาว่าเฮาจ้อยม่วน เสียงบ่ค่อยดี ปี้น้องต้านผู้ฟัง แต่พักเนี้ยมันสุขภาพเริ่มจะดีมาละ อ้าว ก็มาอ่านข่าวอันนี้ ลองฟังผ่อ ตุ๊กขังโลเก สัพเพวะตุ๊ก ตุ๊กข์ในโลกสงสาร เปิ้นเล่าจ๋าไว้ มี 108 ประก๋าน เกิดมาปบปานมนุษย์ลุ่มใต้ ตุ๊กข์ฮ้อน ตุ๊กข์หนาว เจ็บเป๋นเมื่อยไข้ ตุ๊กข์เป๋นหวัดไอกระเพาะ ตุ๊กข์หนามปักตี๋น ตุ๊กข์เป๋นหนี้นัก ตุ๊กข์โรคซับจ๋าง ตุ๊กข์จ่มตุ๊กข์ค้างกับลูกกับเต้า ตุ๊กข์อิดตุ๊กข์หิว คนแก่คนเฒ่า ตุ๊กข์บ่มีแฮงอ่อนพัก ตุ๊กข์ของหนุ่มสาว ตุ๊กข์เรื่องความฮัก อกหักบ่ได้วิวาห์ ป้อม่ายแม่ฮ้าง ตุ๊กข์อยู่เอกา ตุ๊กข์ของจาวนา ขายข้าวบ่ได้ ตุ๊กข์เซาะหากิ๋น เลี้ยงต๊องเลี้ยงไส้ ตุ๊กข์ขายลำไยยากลำ ตุ๊กข์ข้าวแห้งต๋าย เหมืองฝายบ่มีน้ำ ตุ๊กข์เมื่อเข้าถ้ำดับไฟ ตุ๊กข์กิ๋นข้าวแก๊น ตุ๊กข์แน่นหัวใจ๋ ตุ๊กข์เมื่อไปยกไซ บ่มีป่าเข้า ตุ๊กข์บ่มีใผมาเยียะกิ๋น นึ่งข้าวตักน้ำ ตุ๊กข์มีลูกนัก ตุ๊กข์มีหลานหลาย ละวุ่นละวาย สำปี้สำป้อ ตุ๊กข์ของทหารไล่จับม่านฮ้อ ตี้ลุกรานเขตคอย ตำรวจซ้ำเน็จบุกจับผู้ร้าย ตุ๊กข์บ่าวบ่ฮัก ตุ๊กข์สาวบ่หุม ตุ๊กข์ ถูกเปิ้นลุมบุบตี๋เข่นฆ่า ตุ๊กข์ตี้เป๋นลุง บ่มีแม่ป้า ตุ๊กข์ไร้อาวอาปี้น้อง ตุ๊กข์บ่ได้แต่งย้องครัวงาม ตุ๊กข์จีบนักร้อง ตุ๊กข์กิ๊กมาต๋อม ตุ๊กข์น้องเมียบ่งาม ตุ๊กข์ยามเมื่อกิ๋นข้าว ตุ๊กข์มีผัวขี้เหล้า ตุ๊กข์ลูกตุ๊กข์ผัว มัวเมาเล่นไพ่ ตุ๊กข์เขาบ่ใจ๊เงินยืม ตุ๊กข์บ่มีเกือ ยามเมื่ออมเมี่ยง ตุ๊กข์หมอเมืองยาหายจ๊า ตุ๊กข์ขายของเหลือง เป๋นตุ๊กข์แม่ก๊า ก๋ำไรบ่ได้ปุดตื่น ตุ๊กข์ใจ๋คนฮัก หมั้นแล้วมาขืน ตุ๊กข์กิ๋นแก๋งหน่อฮืน ปากบืนพื้อจื้อ ตุ๊กข์ของยาจก ขอเปิ้นบ่หื้อ ตุ๊กข์ตุ้ยปุ๋มหลาม ตุ๊กข์แอวบ่แคล้ว ตุ๊กข์ของผู้นำกำนันแก่บ้าน ตุ๊กข์ อบต. ก็มีหลายด้าน เรื่องก๋านบ้านก๋านเมืองสะปะ สจ. สส. ตุ๊กข์มีภาระปัญหาต๊องไส้ชุมชน ตุ๊กข์ไข้หวัดนก สัตว์ปีกมีขน เกษตรต๋ำบล หกเหนือล่องใต้ ตุ๊กข์ของหมอฮักษาโรคไข้ แผวหวัดไอโรคเก๊า ตุ๊กข์คนส่งข้าวต้องหลับดึกลุกเจ๊า ตุ๊กข์ลืมหม้าข้าวยามแลง ตุ๊กข์บ่มีถ้วยจ๊อน ตุ๊กข์ยามเมื่อกิ๋นแก๋ง ตุ๊กข์บ่มีเมียแปง ตุ๊กข์เหงานั่งไห้ พ่องตุ๊กข์เป๋นเอ๋อ พ่องตุ๊กข์เป๋นใบ้ ต๋ามกั๋นตวยไปจวบปบ ตุ๊กข์ ธ.ก.ส. ตุ๊กข์ใจ๊หนี้บ่ครบ ขายข้าวบ่ได้ราคา ตุ๊กข์หน้าแล้ง ตุ๊กข์แน่นตุ๊กข์หนา ตุ๊กข์ต๋อนศรัทธาลืมส่งเข้าวัด ตุ๊กข์ใผตุ๊กข์มัน ตึงหนุ่มตึงเฒ่า ต๋ามกรรมคนเฮามนุษย์ ตุ๊กข์ยามเมื่อเป๋นตุ่มหมื่น ทายาก็บ่มุด ตุ๊กข์ยามเมื่อห่มผ้ามันขัน ตุ๊กข์มวลฝูงนี้ตี้ว่าสะกั๋น บ่เต้าเตืองตันเต้าตุ๊กข์แห่งข้า ตุ๊กข์ใจ๋เป๋นครู อยู่เป๋นก๋องทัพหน้า ปลูกฝังปัญญาความกึ๊ด สอนลูกสอนหลานเก่งกล้ามีฤทธิ์ หื้อกึ๊ดล้ำสร้างความดี ฮักปี้ฮักน้อง ฮักศักดิ์ฮักศรี ยาบ้ายาอี บ่ดีเข้าใก้ บ่ดีเข้าใก้ อันเนี้ย ดูมันเอามาอ่านหลายเตื้อละ สมัยหลายปี๋มาละ ปี้น้องต้านผู้ฟัง แต่ว่าเมื่อบ่กี่วันมาเนี้ย เจ้าของเปิ้นโทรมาถามหา เอ๊ะ มันว่าจาใดพ่องหา เปิ้นก็เล่าหื้อฟังเนาะ โอ้ ก็ได้แต่ค้นหากั๋น เก็บไว้ดีล้ำไปเนาะ ข่าวแถมบทนึ่ง แต่วันนั้นนี่อ่านข่าว จ๊อยข่าวเรื่องผัวต๋ายละ และมีคนนำต้านนึ่งเปิ้นเขียนส่งมา เมียต๋ายละอะเมาะ วันนี้เฮาบ่เอาเมียต๋ายละ เอาขอลาต๋าย ขอลาก่อนเต๊อะ ปี้น้องตังหลาย จะขอลาไปสู่ยังโลกหน้า เพราะกรรมเกยแฝงเติมแยงตั๋วข้า ได้ปัดเอาอาปี้น้อง ขอลาตังตั๋วแม่ใหม่ยอดมอง ตี้เกยร่วมห้องนอนแยง ขอลาครกพริก หม้อข้าวหุงแก๋ง น้ำพริกต๋าแดงตี้แห้งขำถ้วย ขอลาตังตั๋วแม่ใบหน้าสวย ลาไปคนเดียวบ่ปิ๊ก ลาหมอนขี้ไคแก่นตี้ดำมิก ลาแผวสาดน้อยนอนตวย ลาตังมีดงก จักตอกสานก๋วย ลาตังน้ำบวยตี้ปากบาง ขอลาหอเฮือนตี้เกยกึ๊ดสร้าง ขอลาแอ่วบางห้างแค้ว จ๋ำเป๋นต้องลาไก๋จะกาดแคล้ว ขอลาเหมือนแก้วลืมคอน ลาไปคราวนี้ สะหลีมุงหมอน ผ้าปูตี้นอน สูทและผ้ากัง บ่ใจ้ตั๋วข้าอายุด่วนสั้น เพราะกรรมมาตันไขว่คบ แก่บ้านกำนันต้านตี้เคารพ ขอลาจากเจ้าไปหนอ ลาไปพร่ำพร้อม ลา ธ.ก.ส. ลา อปต. ตี้เกยเลือกตั้ง ลาเปื้อน ลาฝูง ลามุงผ้ากัง วัดวาอารามและตุ๊พระ ก๋ายะก๋ำมังพลาดพลั้งสะปะ บ่ตั้งใจ๋ได้ทำไป วีรกรรมนั้น แม่นปากปราศรัย ล่วงล้ำอันใด อภัยตั๋วข้า ลาต๋าย ก็ฟังแล้วก็หมองใจ๋เหมือนกั๋นเนาะ ปี้น้องต้านผู้ฟัง หมองใจ๋ มาฟังสปอร์ตสักกำก็เดี๋ยวจอยหื้อฟังนะบทนึ่ง กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมงานทำบุญทอดกฐินสามัคคี ของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน พุทธศักราช 2565 ขึ้น 13 ค่ำเดือนยี่ ทอดถวายกับพระสงฆ์ที่จำพรรษาถ้วนไตรมาสของวัดร้องอ้อ เวลา 9 นาฬิกา 30 นาทีเป็นต้นไป ขอเชิญชวนร่วมงานบุญกฐินสามัคคีของวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 6 พฤศจิกายน 2565 ช่วงเช้า 9 นาฬิกา 30 นาที ได้บุญได้กุศลโดยพร้อมเพรียงกั๋น เวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนสัจ อ่ะ ก็มาฟังค่าวต่อ อันนี้เป๋นค่าวก้อม แสนกำว่าฮัก ล้านกำสิเนหา บ่เต้ากำลาตี้นายตัดก้อม เปรียบเหมือนปูป๋ามาโดนใส่ซ้อม เจ็บเถิงหลังหอมเสียบกัด เกยอู้ฟู่จ๋ามาตุ้มตอดสัตว์ ละป๋านอั้นฝุ่นดิน ศิลาก้าน้อย บ่มีก้าศีล แม่ต๋าดำดินจิงทิ้งนายนา ก้อยฟังเต๊อะนายแม่สายน้ำดัน ยังถ้อยกำสำคัญปี้นี้ ปี้จักใค่จ๋า วาทากล่าวจี๊ จริงใจ๋เน่ออี้เน่อนาย ยะดีสุดแรง น้องผ่อบ่หัน อิดก๋านตึงวัน บ่หันเล่าอู้ ความดีตังหลายบ่หมายซอบสู้ บ่หุมผ่อดูแบบนี้ อันเรื่องแหลกเหลวเต๋มว่าลบหลีกลี้ ยังบุบุญจี้หามา ยะดีสุดแรงคนเขาบ่จ๋า ยะบ่ดีเตื้อเดียวนา คนลือตั๋วบ้าน อันนี้มันมีแต๊ลอ ปี้น้องต้านผู้ฟัง ทำไปเต๊อะนะ จะไปหื้อมันพลาด ถ้าพลาดไปเตื้อนะ ปี้น้องต้านผู้ฟัง มันไปลบล้างความดีตี้เฮาทำหมด บ่เหลือสักหน้อย ครูบาอาจ๋ารย์เปิ้นว่าอั้นเนาะ อันนี้คนเฒ่าบ่าเก่า เปิ้นเขียนส่งมาหื้อเมินน่ะ ปี้น้องต้านผู้ฟัง เฮาก็มาตองผ่อ โอ้ มันมีแต๊ และแถมอันนึ่งตี้เปิ้นห้าม เปิ้นว่ามันบ่ดี จะไปยุ่ง จะไปเยียะ ถ้าเฮาไปยุ่งไปเยียะมันน่ะ ปี้น้องต้านผู้ฟัง ไปเกี่ยวข้องกับมัน ไปเสพไปกิ๋นเนี่ย เป๋นอันตรายต่อตั๋วเก่า อยู่ไหนก็บ่เป๋นสุขนะ เปิ้นฮ้องว่าเสียก้าของคนไปละ เสียความเป๋นคนไปละ เกิดมาเอาจาติฮ่วมเปิ้นบ่ได้ เรียกว่าเสียจาติเกิด อันยาเสพติด มีพิษเหลือหลาย มันล้างทำลายตึงบ่เลือกหน้า ขอวิงวอนปี้น้องเจ้าข้า อย่าตกเป๋นทาสของมัน ถ้าโดนจับแล้วมีโต้ษมหันต์ หลายปี๋เดือนวัน โดนขังคอกกว้าง หื้อเว้นไก๋ก๋าย บ่ใจ้อู้แก่ง ลูกฮักจ๋อมแปงโปดฮู้ หันตั๋วอย่างมากหลาย บ่ใจ้บ่ฮู้ อย่าไปจื้นสู้จิมลอง ถ้าติดมันแล้วบ่แคล้วหม่นหมอง คนน้ำต๋านองคือป้อแม่เจ้า ขอร้องลูกหลานอย่าหันหน้าเข้า หื้อออกมาเหียเวยๆ ถ้าติดมันแล้วอย่ามัวนิ่งเฉย ขะใจ๋เวยๆ อย่าไปแตะต้อง บ่ใจ้ของดีตี้ควรเกี่ยวข้อง ของอื่นมีเยอะแยะ อย่างเช่นกีฬา มีหื้อของแวะ เปื้อสุขภาพอันเฮาดี ป้อแม่ปี้น้องมีศักดิ์มีศรี ลูกหลานเป๋นคนดี มีต๋ามีหน้า อย่าไปยุ่งกับสิ่งบ่ดี เปิ้นว่าบ่ดีก็จะไปใก้ ปี้น้องต้านผู้ฟัง สมัยก่อนนี่ ถ้าคนเฒ่าคนแก่เปิ้นบอกว่า ไปเยียะเน่อ มันบ่ดีนะ เฮาบ่ใก้ละ แล้วละอ่อนเดี๋ยวเฮาลองไปบอกเขา เขาย้อนเฮาละ มันเป๋นจาใด มันบ่ดี มันเป๋นจาใดอะ เออ ถามว่าจะมาเข้าใจ๋ลอนะ อันนี้ก็เอามาจ้อยมานี่หื้อฟัง ต๋อนนี้ค้นได้ปะแล้วเน่อ ปี้น้องต้านผู้ฟัง ก็จะพยายามทุกคืนวันพฤหัส เอามาจ้อยหื้อฟังเนาะ จะอู้หื้อมันน้อยตี้สุดอะ ก็ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งเป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของเน่อ ปี้น้องต้านผู้ฟัง จ้วยกั๋นคนเล็กละน้อย 10 บาท 20 บาท โอนไปตี้ธนาคาร ไปตี้ธนาคารกสิกรไทย สาขาถนนสุเทพ ไปตี้ธนาคารไหนก็ได้ ปี้น้องต้านผู้ฟัง ว่าขอโอนเงินหื้อแม่กำเต้ย แม่จะเอาทะนุบำรุงสถานี เปิ้นจะได้ซ่อมบำรุงสถานีนะ อันไหนบ่ดีเปิ้นจะได้ซ่อม และเสียงมันก็จะชัดเจน เฮาจะฟังกั๋นโดยตลอดแหละ ปี้น้องต้านผู้ฟัง บ่ว่ากลางวันกลางคืน ฝนตกฟ้าฮ้อง เสียงมันก็บ่หาย ถ้าเครื่องมันดีอะ มันก็ต้องมีก๋านทะนุบำรุง หมายเลขบัญชีของสถานี 471 2274 927 ธนาคารกสิกรไทยเน่อ สาขาถนนสุเทพ ถ้าปี้น้องต้านผู้ฟังบอกหมายเลขหื้อเปิ้น มันตึงโชว์ในจอเปิ้นหั้นน่ะนะ ก็จ้วยกั๋นคนละเล็กละน้อย ปี้น้องต้านผู้ฟัง เฮาจะได้ฟังกั๋นไปเมินๆ นะ ฟังกั๋นไปมันๆ เอาจ๋นก้ายนะ เออ กูตึงฟังละ กูก้าย เออ เนี่ย ก็ต้องขอขอบคุณปี้น้องต้านคนฟัง ไหว้สานมัสก๋านขอบพระคุณเถระครูบาอาจ๋ารย์ตี้ฟังรายก๋านขะโยมเก่าแล้วหื้อก๋ำลังใจ๋มา นะ ก็จะพยายามนำเอาสาระสัพพะเนี่ยมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง แล้วบ่มีก๋านสงวนลิขสิทธิ์นะ บ่มีก๋านสงวนลิขสิทธิ์ ต้านจะเอาไปใจ๊ เอาไปจ๊อย จะเอาไปเยียะใดก็แล้วแต่ เป๋นสิ่งตี้มอบหื้อ ก็มีป้ออาจ๋ารย์หลายวัด เมื่อตี้ผ่านมานี่ก็มีป้อหนานอะหยัง จ๋ำจื้อเปิ้นบ่ได้ ตังลอยเคราะห์ ตังหยังเนี่ย เปิ้นก็มาอู้ฟังว่า ผมจะเอานั้นไปพิมพ์เผยแผ่เน่อ ผมจะเอานั้นไปอู้เน่อ เวลาผมไปทำพิธีอันนี้ ผมจะเอ่ยอ้างเอากำเนี่ยเน่อ ไปอู้ เออ ได้ก่า ได้ก่า เอาไปเต๊อะ ถ้าทำดีมีประโยชน์ เบียดเบียนใผ ปี้น้องต้านผู้ฟัง เอาไปใจ๊ได้หมดนะ มันมีข่าวเรื่องนึ่งว่าจะมาอ่านหื้อฟังก็ถ้าจะบ่ตันแล้วนะ เวลามันยังน้อยเดียว มีคนขอฟังมาเนาะ เรื่องผี ประวัติเก๊าเดิมมันมาเนี่ย บ้านเฮาบ่ใจ้มีผีนะ ปี้น้องต้านผู้ฟัง โบราณเปิ้นว่ามีงิ้วคนนึ่งเอาผีมาขาย คนแต่ก่อนนี้ไปเยียะก๋านทำงานละบ้านละจองเนาะ กั๋วโจ๋รผู้ร้ายมาฉกมาชิงมาค้นเอาเข้าเอาของเนี่ย บางผู้บางต้านไปไหนบ่ได้ต้องเฝ้าบ้าน กั๋วคนฮ้ายเข้ามาค้นเอาเงินเอาคำอะ ถ้ามันมีอยู่หั้นก็ดีก่ะ ถ้ามันมาค้นแล้วมันบ่ได้หยัง ไม่ด่าเฮา กั๋วคนร้ายด่าหัว คนแต่ก่อนเปิ้นเอาผีมาขาย ตั้งแต่หั้นมาก็เลยมีผีบ้านผีเฮือนว่ะ ต๋ำนานเปิ้นมี ไว้เอาเรื่องนั้นมาจ๊อยหื้อฟัง แต่มันจ๊อยบ่ตันละ เวลามันจะหมดละนะ เวลามันจะหมดเหลือน้อยเดียว กับวันเก้ากองเนี่ย ปี้น้องต้านผู้ฟังขอฟังมา เอ๊ะ มันหายไปไหนเมินนะ บ่ได้ยินว่ะ แล้วมาขอเทปนี่ ป้อหลวงบ่ได้อัดไว้เน่อ ปี้น้องต้านผู้ฟัง บ่ได้อัดไว้ ต้านก็ฟังคนเดียว ถ้าเป๋นไปได้ก็อัดเอาคนเดียวจากวิทยุ หรือว่าจากเทปจากหยังก็แล้วแต่ มันออนไลน์ไปทั่วโลกอะ ปี้น้องต้านผู้ฟัง ต้านสามารถกดฟังย้อนหลังได้ เป๋นรายก๋านตี้ถ่ายทอดไปทั่วโลก อยู่ตี้ไหนก็ฟังได้หมด ปี้น้องต้านผู้ฟังเน่อ วันนี้เวลามีบ่นัก ก็จะอู้กั๋นไปต๋ามนี้ ต๋ามเวลาของมัน ก็จะพยายามมาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำ ตึงบ่เกยขาดเนาะ ตึงบ่เกยขาด เอาจ๋นปี้น้องต้านผู้ฟังก้าย อ่ะ จะแถมท้ายเอาคุณป้อหำกำ บุญญาปาละ พระป้อปิตา มีเต้าได้จะฟังเน่อลูกเต้า เป๋นป้อนี่อิดนะ ปี้น้องต้านผู้ฟัง ไหนจะต้องกึ๊ดมาพูก จะเอาข้าวตี้ไหนมาม่า วันฮือจะเอาตางค์ตี้ไหนหื้อแม่ไปกาดเนี่ย เออ สมัยยุคปัจจุบันนี่มันดังแก๊สเนาะ หุงข้าว หุงข้าวป๋าอาหารด้วยแก๊ส ด้วยหม้อหุงข้าวไฟฟ้า บ่ใจ้ดังหลัวอย่างสมัยก่อน อย่างมันนี่ละแฮงก็ดังถ่าน ถ้าดังหลัวอย่างแต่ก่อนเนี่ย เฮาไปบ้านใผจะมีหลัวเป๋นแอ้มเป๋นแอ้ม ถ้าบ้านใผมีหลัวสักดุ้นนี่นะ แสดงว่า โอ้ ป้อบ้านมันขี้คร้าน ปี้น้องต้านผู้ฟัง เวลามันจะหมดละ เหลือทำประมาณ 4 นาที แล้วก็